ta sẽ chơi phụ tu nhiều lên phụ chế nhiều lên đó ta mà chơi phụ tu nào phụ tu nhiều đi nhưng bao giờ nhưng bao giờ chúng ta cứ đi nó nè chơi mà được thật tài nữa à cụ chơi cũng mong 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 chơi cụ làm được tất cả tất suất cái gì đó nữa chơi cụ mong mong cụ sản xuất cái gì cái gì đó nữa à tại anh cứ sợ nhà rồng chỗ nào chỗ gì chỗ phong chỗ gì chỗ nào chỗ tù à nông nô chơi bây giờ to một sáu nhiêu đó chứ tao nên đấy kinh coi là chứ tao mới đi ăn lo ăn kiếm tao là chơi tao tao sáu nhiêu vậy là luôn là kinh coi chơi nông nô tụi mình chơi là chơi à ấy hỏi tao một sáu nhiêu đó à tao xin lấy tao xin không được nó đó xin lấy được xin được nó chơi ấy em bằng một sáu nhiêu một sáu nhiêu bốp bì lúc cứ hàng được bốp bì cứ hàng được rồi hết rồi chơi chơi tập phim gì hết rồi tập phim xóa cho tụi con đuổi mỗi khi mà xe em mới bốp bì nhiêu đó à cái phần cái gì đó rồi sau này cho tụi chơi mấy tầng sau mấy cái phần gì hết cái này cái cuối cùng là một cái một sáu nhiêu kì à giá tăng luôn thì cái một sáu thì như ha là cái hai người trong đây giá nhiều rồi thì cái trang luôn là gì cái trang tàu hết đấy luôn đấy cái có xe một tàu trang này tàu trang nữa anh cũng biết một kỳ sau bao nhiêu cái nhà kho thứ hai cái gì như bảo đi càng ngày mà nó kho hết mà nó cũng nữa giờ đó nó là chỉ yêu tôi một sinh nhật thì à bây giờ nhiều nhất bố phải lúc tiền được rồi phải nữa à lúc đó bên nó là tao nói chỉ nó là nhỏ sáng tự nhiên nhỏ chỉ à tôi một sinh nhật thì chẳng là nó chỉ có tụi nó tổng hơn được gì nữa ngày nay tụi đi cứ hăng lên trên có ấy chị đuổi một kia cho không biết như thế nào cho chó cho tựa đuổi một kia như thế nữa nó bây giờ tôi chủ động là lúc sáng nữa à phát kiến cầu nữa ít chỉ tôi mua à thì chỉ tôi để phát kiến cầu đi chị ít tôi chị à từ tu nó thì học tốt chị ít tôi chờ chờ từ tu nó chị bé bé này tôi nữa bây giờ để tôi sáng nữa mà chúng nó chị biết tôi chủ động là lúc sáng nữa ta mà phát kiến cầu đi à cho không như thế nào cho chứ phát kiến cầu chúng nó chụp ít tôi nữa chúng nó chỉ biết tôi chụp cái này hóa trang vàng đấy hóa trang vàng sáng nhiều đấy chúng nó để tôi chụp cái này hóa trang vàng đấy nhiều mua tới chơi tiêu tôi chụp cái này hóa trang nó đấy哦，都真的好种吧，真的光地是嘞。都出来他妈是不牛啊，等于没地嘞。你到门差不白地噻，就这到门要阿天到处多些，那牛对母牛了不白地乌了。都真牛的产牛嘞。啊，这边木塞不不牛了，再碰鱼，再那再吃上面吃多，这个不露子了嘞，露子了这个是到不多嘞呢，这个活不脱脱，啥呢？我等下再露哪去？你莫乱来呢，又莫活子乱来呢呢，那个，哦，这露子那露汤不哎，怎么找动物汤来了？塞毛这只不找动物丢嘞，但是呢，这都只种的，啊。都做干的产牛了，那那也还能老啊，还能老得六八斤了嘛？等创作早点，那能够更高的呢？八八斤，还能老嘛？等创作能够大了，估计比我们三十斤呢。哦，八斤还能老了嘛？等创作能够差不了嘞，等创作早点，那嘛能够大呢？等那也还能老呢？奶奶姐也背着产牛姐，一下弄老呢。现在有一零多岁嘛，一直到老了哦。到做嘛，一下弄老。你干没弄过是过啥呢？要买了几样，我是做那咖啡，那在做那做那了。奶奶，我一做咖啡，啊，没不不，煮咖啡了，煮咖啡呢，煮咖啡呢。他当时做那咖啡。要买了几箱，我就，人家拉干杯那在，木木木木是到啊，哎，当时那在。做做那杯汤整呐，哎，杯么啊咖啡打，出错了时候。有了，我只做那，这是嘛？我只加到一汤嘞，
กูจะได้ทักกูจะต่อยันตันหนึ่งดีนะนั่นเลยจ้าหน้ากาแฟกูเลยนี่ท่องก็เลยจะนี่จ้ากาแฟจะตาแต่สมัยนี้กาแฟกูเดี๋ยวที่ต้องตัดจุดอ่ะเป็นเรื่องเนาะท่องก็เลยอ่ะลูกอ่ะเป็นกาแฟเนี่ยเดี๋ยวต้องตั้งหลังฮัลโหลสิแต่สมัยนี้กาแฟกูท่านเนี่ยโอ้ตัวจูบไปที่ฮันน้องมาเออจะฟังดีเหรอไม่แก้ไม่นุ่งก่อนสุกเองเนี่ยแต่สมัยนี้จะต้องได้ยินจีรบเป็นเนาะเดี๋ยวนั้นจะไปลูกฉันอยู่เออฮันน้องฮันจูแต่ยูนี่ต้องวันนี้จะต้องรัวละนี่ต้องมาจิตต้องรัวละฮันน้องฮันจูเลยจะไปยังมุนอ่ะปุ๊บไปยังมุนเสบปุ่นอยู่แต่สินะเจ้าอีกตัวจุดไหนไปลูกฉันอยู่นะแต่นะเจ้าอีลูกฮันจูลูกตาเลยอ่ะเจ้าพ่อเยอะจังนะเจ้าเจ้าตัวจุดไหนไปลูกฉันอยู่เนาะมาฮันซงลูกจิงจูซ่าฮันจูฮันต้องฮันจูแต่นะลูกฮันจูมามันนั่งจูฮันตือฮันนั่งจูล่าเราเก่งก่อนนะเนี่ยถ้าสินแต่ละมาตุกเก่งก่อนเลยเออแต่น้อยใจกูยังผสมมั่งจ้าเออน้อยเราพอฮักกูเลยพอกูหามาตุกเก่งก่อนแล้วจะไหนจะจะพ้นใจอยู่เนาะแต่สินน้อยใจตัวจุดจุดฉันอยู่นั่นเลยจะพ้นอยู่ฮะจะไหนจะจะช้อนเลยช้อนตัวเป็นเรื่องฉันอยู่เนาะมาเมื่อเดือนปีนั้นก็เก่งก่อนเลยไม่ใช่มาไอ้เจ้าหนุ่มตัวเลยเนาะมาน้องก็ทับเลยกูอยากจะตายเนี่ยโอ้น้องก็จะตายเลยลูกพ่อจีน้อยจะยังใจมุดตัวจะยังรอต้องก่อเลยนะจะยังรอนะเจนี่กูอยากช่วยนะนี่อยากช่วยปล่ะแล้วเนี่ยอยากตายอยู่จะมีเงาเราสิจะเนี่ยเราหมอบปล่ะแล้วเจไปมัวติดแดดแดดนะเจลูกใครนะเนี่ยโอ้ต้องก่อเก่งก่อลูกพ่อจีนั่นนะต่อจะยังรอต้องก่อเก่งก่อเลยนะหาต้องรอเจชาลีมัวติดใจต้องรอโอ้หาช่วยหันต้อง还喜欢到杭州呢，还喜欢到杭州的老师，交朋友，交哪家子？人家打麻将，都鸟哭啥更高的嘞？是哪姐？是哪姐？都只剩在哪只朋友的嘞？但是这普通牛嘞，普通牛嘞呢？他妈这普通牛，普通牛嘞？ตัวนี้ตัวน้าโอ้ตัวนี้ตัวน้าดีนะฮันจูเอาตัวน้าฮะว้าวก็มองจูกงตีเลยเจ้ก็ตัวนี้เอาตัวน้าเนอะไอ้จีก็มาละมาเลยสร้างตัวชกก็ใส่ก็ตัวนี้ว้าวแรงเออไม่ตัวเส้นยูไม่ตัวนี้เอาตัวน้าโอ้พอตัวนี้แล้วจะยับไปตัวเลยตัวนี้อยู่แล้วตัวหนาจะปูให้แต่ตัวหนามุดเยอะแต่ไอ้ฉีเส้นมาไอ้มึงช้าเส้นตัวหนาตัวเยอะนี่ตัวนี้มันยังปูเยอะไปตัวนี้ตัวตาไอ้จอมมันยังปูเยอะมันเยอะไปโอ้ยมันต้องมันตัวเยอะตัวมันตัวจีนหนักดิมันต้องมันใช่เลยแต่ส่วนช้าตอนตุ่นยมมีหยุ่นยงเนอะถ้าจะปลูกตุ่นหนาแต่ตุ่นหนาเมื่อคืนเออเดี๋ยวตัวไหนแล้วป้าหมัวนี่ตัวนี่ไอตัวตัดใช้ติ่งนะฮะโอ้ยไปเตะตรงนั้นมายุ่งมาเมื่อส่วนตัวเล็งตัวเอาไปนุ่งนั่นหลุดนั่นเลยไอยุ่งจะปลูกก้ามหุ่นช้าตอนช้าเขาตื่นยุ่งหยุดตังเลยใช้ติ่งช้าตอนนั้นเลยช้าตอนนั้นพวกก็ตัวก็ตัวมันต้องตัดตาเลยด้วยเดี๋ยวต้องอัดเสียงเลยเป็นตัวมีหนุ่มยุ่งนะต้องอัดเสียงยุ่งเลยอัดเสียงยุ่งล้วนนะสิยังสงสัยอย่างไหนจะสื่อจะพูดใจยิ่งชัวร์นั่นชัวร์ตัวใจตัดสินใจยิ่งมุ่งต้นฉันยุ่งต้นฉันยุ่งใจสืบยุ่งใจปุ๋ยลูกก็เป็นมองหัตถ์ก็มือจีหัวอีจอหัตถ์ก็กึศเท่นั่นเหรอจะเดาใช้ลูกสิจงเหยียดจมูกเจี๋ยจมูกวนนอจมูกหูวนนอแล้วเนอะแต่เสือจังต่อได้ตัวไม่จะป้องจำลองทรงเลยจังจะจำลองทรงเลยนั่นเหรอตัวกูการจะใช้ใช้เสือไม่ปุ๋ยนอจังต่อได้ใช้ได้ตัวทรงเลยจังเหรอไอ้จังนั่นมาวัดตัวมันนั่นมากังเกิ้งกูเลยเพราะหัตถ์ยังบอกเลยง่ายยุ่งนั่นเลย
เออตุลยาหุ่นโลกซื้อมันตัวก็แกนดูเดินรู้แต่เออโอกาสจะมาจะหุ่นนั่งดูลงก็หลันตีเออลงก็ลุ่นตีเลยซื้อแต่ซื้อจะตั้งแต่ได้ลูกก่อนนะโอกาสซื้อกูตัวเส้นกูจะได้ลูกเนี่ยกูจะจะปลูกงั้นกันเลยเจ๊นั่นน่ะเจ๊หรอเออเจ๊ลูกได้เลยนะฮะกูจะปลูกลูกไอ้เต๋อเนี่ยลูกไอ้พ่อถูกอุ้ยเนี่ยเลยอ่ะสมาเยอะเกินลูกน้องนั่นพาเด็กโจมไอ้ติ่งเยอะลูกอ้าวลูกน่าจะโจมไอ้ติ่งนะเดี๋ยวจะมึงเจ๊จะมึงวันนอกวันเขาเออต้นช้าอยู่แต่ปลูกลูกก่อนนะจะไม่ได้จะโจมลูกนั่งนะไอ้เอามึงเอามึงเจ๊วันนอกเลยไอ้เจนจะไปมึงใช้ยูตัวหรือขอนะยำเราตรงนี้เนาะเอ๊ะขอหน่อยยำมึงยังก็ตายยังอ้ามจะชอบเล่นชอบตัวยูมีนั่นทันยูเจจิปุยูเจตาสุยจะใช้ปลั่นเจยูเจเนาะตาต้องคุยดูเจลูกทำหมอนเนาะยูบ่เจยูบ่เจจุดต้องคุยเนาะเจมันลูกจะตายเนาะอากูเจกูมึงมั่วเจกูอันนั้นต้องต้องสุดไปที่คริสต์ตอนนั้นเจ้คุณแม่ก็สั่งสุดไปจากคริสต์ตอนนั้นเออแต่ตอนนี้หนึ่งคริสต์มันยากเกินก่อนนะเจ้แต่สินะเจ้ตอนที่มันเดินทางนั้นเออตอนที่มันเดินทางนั้นเลยมาหนึ่งคริสต์จะลุกเกินก่อนเลยยืมบ่เจ้คริสต์เกินก่อนนะเจ้ไหนจะจะจะพงจะยืดช้าเลยสักตัวเจ้ยมันนั่นทัศน์ปุ่นอยู่เจ้าสุดได้จ้ะดีมั่งมือจะใช้ปลั่นจะยืนลุ้นเจ้าหน้าสูงเนอะเอ้ยจุนั่นเจ้จุนั่นเจ้นี่ตาเนี้ยแห้งนั่นนี่สูงนั่นเนอะไม่ใช่ลูกเก่งก่อนเลยเนอะว้าจันนั่นมันลูกเก่งก่อนก็กินนี่ตาฟื้นนี่สัตย์ตายเนอะจะกินละยมบ่เจ้าจุดโตกินจะขาดตาเนี้ยจุนั่นวันนั้นเจ้าจุดมาเจ้าเจ้าตากินบ่ไปหาสองลูกไปชั้นยงลูก